ހުކުރު ދުވަހުގެ ހެނދުނުގެ މި ހިތްގައިމު ވަގުތުގަ އަޅުގަނޑުމެން ދަތުރު ކުރަމުން މިދަނީ ތާ އަތޮޅު ގުރައިދުއަށް. އާދެ، ހަފްތާ ބަންދު ރިޙްލާގެ ނަމުގައި ހިންގޭ މިސްކިތު ދަރުސްތަކެއް ކުރިއަށް ގެންދިއުމަށް. މި ޙަރަކާތަކީ ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީއާ އިސްލާމިކް އެސޯސިއޭޝަން އޮފް ގުރައިދޫ، ގާދިއްފުށީ ކައުންސިލާ މަޑުފުށީ ކައުންސިލްގެ އިތުރުން ގުރައިދޫ އަދި ކުޑަހުވަދޫ ކައުންސިލް ގުޅިގެން ކުރިއަށް ގެންދެވޭ ޙަރަކާތްތަކެއް. މި ދަތުރުގައި އަޅުގަނޑުމެންނާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ އައްޝައިޚް މުޙައްމަދު ޣާލިބް ޝާހިދު. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ މަންޒިލަކީ ގުރައިދޫ ކަމުގައި ވިޔަސް، ފުރަތަމަ މިސްކިތު ދަރުސް ބޭއްވުމަށް ހަމަޖެހިފައި އޮތީ ގާދިއްފުށީ މިސްކިތުގަ. އަދި އަޅުގަނޑުމެން އަނެއް ޖަމިއްޔާ އިސްލާމިކް އެސޯސިއޭޝަން އޮފް ގުރައިދޫއަކީ ގުރައިދޫގެ އިސްލާމީ ކަންތައްތައް ކުރިއަރުވާ އާލާކުރުމުގެ ގޮތުން އެ ނިޔަތުގަ އުފެދިގެން ދިޔަ ޖަމިއްޔާއެއް. މިވީ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ޖަމިއްޔާ ވާނީ ދީނީ ތަފާތު އެކި އެކި ޕްރޮގްރާމްތައް ގެންދެވިފައި. ޕްރޮގްރާމްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން އަނެއް ރަށުގެ ހުރިހާ ރައްޔިތުންނަށް ހިމެނޭ ގޮތުން އަންހެން ބޭފުޅުންނަށް އަދި ސްކޫލުގެ ދަރިވަރުންނަށް ތަފާތު ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން މި ގެންދަނީ. މިގޮތަށް މި ގެންދެވޭ ކޮންމެ ޕްރޮގްރާމެއްގަ ވެސް އަޅުގަނޑުމެން ހާއްސަ ކަމެއް ގޮތުގަ ބަލާ ރަށްތަކެއް އެބައޮތް. އެއީ އަޅުގަނޑުމެން ޕްރޮގްރާމްތައް ގެންދާއިރު ކައިރި އަވަށްޓެރި ރަށްރަށަށް އެބަ ސަމާލުކަމެއް. އަޅުގަނޑުމެންގެ މައިގަނޑު ބޭނުމަކަށް މި އޮންނަނީ ދީނީ އެކި އެކި ކަންތައްތައް ކުރިއަރުވާ އާލާކުރުން، މައުލޫމާތު ފޯރުކޮށްދިނުން. އަޅުގަނޑުމެންނަށް މިކަހަލަ ކޮންމެ ޕްރޮގްރާމެއް ގެންދާއިރު ޖަމިއްޔަތުއް ސަލަފްގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ލިބޭ. ދެން މިހާރު ކުރިއަށް މި ގެންދެވެނީ ކުޑަހުވަދޫ ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީގެ ފަރާތުން ގެންދެވޭ ހަރަކާތްތަކެއް. މި ހަރަކާތްތަކުގަ އަޅުގަނޑު މިފަހަރު މި ގެންދަނީ މި ތިން ރަށުގެ މިސްކިތްތަކުގަ މިސްކިތް ދަރުސްގެ ނަމުގަ ހަފްތާ ބަންދާ ދިމާކޮށް ގެންދެވޭ ޕްރޮގްރާމެއް ގޮތުގަ މިކަން ކުރިއަށް މި ގެންދަނީ. މިގޮތަށް މި ޕްރޮގްރާމް ކުރިއަށް ގެންދާއިރު އަޅުގަނޑުމެންނަށް މިފަހަރު އެ ޖަމިއްޔާގެ ފަރާތުން މި ދެއްވާ އެހީތެރިކަމަކީ ހަމަ އެބޭފުޅުންގެ އިސްނެންގެވުމާ އަދި އަޅުގަނޑުމެންގެ އެދުމުގެ މަތީން ވަރަށް ރަނގަޅަށް ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއް ގޮތުގަ އަޅުގަނޑު ބަލައިގަންނަން. އެކަމަށްޓަކާ އެފަރާތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދަރުހަށް ފަހުގަ ގާދިއްފުށީ ކައުންސިލްގެ ނައިބު ރައީސް ވިދާޅުވަނީ، ރަށްފުށުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އިސްލާމް ދީނާ ގުޅޭ މައުލޫމާތު ފޯރުކޮށްދިނުމަކީ މުހިއްމު ކަމެއް ކަމަށް ދެކިލައްވާ ކަމުގަ. އަދި މި ފުރުސަތުގަ ޖަމިއްޔާތަކުން މިފަދަ ފުރުސަތެއް ފަހިކޮށްދެއްވީތީ ޝުކުރު އަދާކޮށްފައެވެ. އާދެ، ގާދިއްފުށީގެ ދަރުހަށް ފަހުގަ އަޅުގަނޑުމެން އެނބުރި ދިޔައީ ގުރައިދުއަށް. އަދި އިޝާ ނަމާދަށް ފަހުގަ ގުރައިދު މިސްކިތުގަ ދަރުސް ދެވުނު. ގުރައިދުއަކީ ދީނީ ދަރުސްތަކަށް ޚާއްޞަ ސަމާލުކަމެއްދޭ ރައްޔިތަކު ދިރިއުޅޭ ރަށެއްކަން އަޅުގަނޑުމެންނަށް އެނގުނު. ހޮނިހިރު ދުވަހު ހެނދުނުގަ ސްކޫލް ދަރިވަރުންނަށް އިޙްތިރާމް ކުރުމާ ބެހޭ އެއްގަޑިއިރުގެ ސެޝަނެއް ކުރިއަށް ގެންދެވުނު. މެންދުރު ނަމާދަށް ފަހުގަ މަޑުފުށީގަ އޮންނަ ދަރުހަށް ދަތުރުގެ ބައިވެރިން މިހާރު މި ފުރަނީ. ތާ އަތޮޅުގެ ތިން ރަށަށް އަމާޒުކުރެވިގެން ކުރިއަށް ގެންދެވުނު ހަފްތާ ބަންދު ރިޙްލާ ނިމުމަކަށް މިއައީ ވަރަށްވެސް ކާމިޔާބު ކަމާއެކުގަ. ހުރިހާ ރަށެއްގެ ކައުންސިލްތަކުގެ ފުރިހަމަ އެއްބާރުލުމާއެކުގަ. މިހެންކަމުން ހުރިހާ ކައުންސިލްތަކަށް ޝުކުރު އަދާކުރަން. ޚާއްޞަ ގޮތެއްގަ އިސްލާމިކް އެސޯސިއޭޝަން އޮފް ގުރައިދޫއިން އަޅުގަނޑުމެންނަށް ދެއްވި ފުރިހަމަ މެހްމާންދާރީ ފާހަގަކޮށް، އެ ޖަމިއްޔާގެ ހުރިހާ މެމްބަރުންނަށް ޝުކުރު އަދާކުރަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ބަރަކާތްލައްވާ، މިފަދަ މަސައްކަތްތަކެއްގެ ތެރެއިން ބައްދަލުވުމުގެ ތައުފީޤު މިންވަރު ކުރެއްވުން.